ครับ สวัสดีครับ ก็ถือว่าแสดงความคิดเห็นเรื่องหนึ่งนะครับ ที่คนมักจะวิพากษ์วิจารณ์ว่า กรณีวัดไร่ขิง กับกรณีเงินทอนวัดเนี่ย มันเป็นกรณีที่คล้ายกันนะครับ จริงๆ กรณีของวัดไร่ขิงเนี่ย ถ้าเปรียบเทียบก็คือกรณีของพระคมนะครับ เพราะว่าพระคมก็เหตุเกิดขึ้นอยู่ในสภาวะปกติ คำว่าปกติก็คือการบ้านการเมือง และเจ้าหน้าที่ท่านก็ทำตามหน้าที่ของท่าน วัดไร่ขิงก็อยู่ในลักษณะเดียวกัน แต่เนื่องจากว่าพระคมเนี่ย อย่างน้อยๆ ก็ยังมีศีลห้าอยู่นะครับ คือว่ายอมรับสารภาพเวลาตัวเองทำผิด เวลาสอบสวนจริงจังใดก็ตอบไปจังซั่น แต่ว่าวัดไร่ขิงนี่อาจจะรู้สึกว่ายังบ่ได้พูดไปตามความจริง เนื่องจากว่าอาจจะมีผู้พาบิดเบือน พยายามที่จะคล้ายๆ ว่าบ่ได้ยอมพูดความจริง ความจริงก็เลยบ่เกิดขึ้น ต้องอาศัยเรี่ยวแรงเจ้าหน้าที่เพื่อจะค้นหานะครับ ส่วนกรณีเงินทอนวัด กรณีวัดพระธรรมกาย หรือแม้แต่หลวงพ่ออาจ อาสภะ นั่นเป็นกรณีพิเศษนะครับ ถ้าท่านไปอ่านเบิ่งจริงๆ ประวัติในช่วงของหลวงพ่ออาจ อาสภะเนี่ย มันก็มีเหตุในลักษณะที่บ่ปกติ และก็เหตุเงินทอนวัดมันก็เป็นเหตุบ่ปกติทางด้านการบ้านการเมืองนะครับ เหตุเกิดขึ้นจากวัดพระธรรมกาย ก็เกิดขึ้นจากสภาวะที่บ่เป็นปกติ ถ้าเหตุการณ์เกิดในลักษณะปกติเนี่ย พระราชบัญญัติคณะสงฆ์ก็สิบ่ได้เปลี่ยนแปลง คนที่สิกล้าไปบุก แล้วก็ใช้ถึง ม.44 ไปใช้กับวัดพระธรรมกายนั่น ผมว่ามันก็เป็นเรื่องที่เป็นไปบ่ได้นะครับ สภาวะการบ้านการเมืองที่ปกติจั่งใดก็บ่เกิดขึ้นแน่นอนนะครับ แม้แต่หลวงพ่ออาจ อาสภะ แต่เหตุการณ์บ้านการเมืองนะครับ มันบ่ปกติ มันก็เลยดำเนินการอยู่ในลักษณะสภาวะที่บ่ปกติ ผู้ที่ได้รับผลกระทบ ผู้ที่รู้สึกว่าได้ถูกข้อกล่าวหาต่างๆ ก็เกิดขึ้นอยู่ในสภาวะบ่ปกติทางด้านการเมืองนะครับ แต่เหตุเกิดขึ้นกับพระครมก็ดี หลวงตาแย้ม หรือพ่อใหญ่แย้ม หรือลุงแย้ม เกิดขึ้นอยู่ในสภาวะปกติ พระคมเจ้าหน้าที่ก็ไปแฝงตัวเพื่อจะดูแล เพื่อจะเบิ่งเหตุการณ์ต่างๆ จนว่าสามารถจับพิรุธได้ พระคมเพิ่นถูกจับ ถูกสอบสวน เพิ่นก็ยอมรับสารภาพว่าเป็นความจริง แต่เหตุการณ์ที่เกิดขึ้นกับวัดไร่ขิงนี่ ยังบ่ทันปรากฏว่ามีผู้ใดยอมรับความเป็นจริงนะครับ หรือบ่ได้พูดตามความเป็นจริง แม้แต่คำว่าลาสิกขา ก็ยัง ถ้าไปเบิ่งอยู่ในลักษณะของท่านมหาวัฒนาท่านอธิบาย เพราะพระที่ว่าออกมาอธิบายว่าลาสิกขาแบบบ่ครบ จริงๆ ครบหรือบ่ครบนั่น มันเป็นอยู่ในลักษณะที่ว่า อย่างที่ท่านมหาวัฒนาท่านพูดนั่นแหละครับ ทีนี้บุคคลต่างๆ ผู้ที่เก่งทางด้านวินัยน่าสิไปถามพระมหาภาคภูมินะครับ วินัยกับพระที่รู้สึกว่าอาจจะอยู่เจริญเติบโตอย่างต่างๆ อาจจะบ่เคยได้เปิดเบิ่งหนังสือจักเทื่อเลยเนี่ย มันอาจจะเพี้ยนได้นะครับ ฉะนั้นฝ่ายผู้ที่ดูแลพระไตรปิฎก ผู้ที่ดูแลวินัย ผู้ที่ดูแลหนังสืออยู่ตลอดเวลาเนี่ย มันจะได้คำตอบแบบชัดเจน ฉะนั้นกรณีของพระคมกับหลวงพ่อแย้ม เป็นกรณีเดียวกันนะครับ ส่วนกรณีของเงินทอนวัด กรณีวัดพระธรรมกาย กรณีของหลวงพ่ออาจ อาสภะนั้น เป็นเรื่องที่เกิดขึ้นอยู่ในช่วงของสถานการณ์บ้านเมืองที่บ่ปกตินะครับผม